హలో అందరికీ, నేను రమ్య మళ్ళీ వచ్చేసాను. ఈవినింగ్ అయితే అయిపోయింది కదా, మీ అందరూ స్నాక్స్ ఏం చేసుకున్నారు? మేమైతే ఇలాగ మా అత్తయ్య వచ్చారు కదా, సో వంటగదికి కొంచెం నాకు రిలాక్స్ అనమాట. వంటగది నుంచి ఈరోజు అయితే ఇలా ప్రసాదం బూరెలు వేసేసారు. తెలుసు కదా, ఉప్మా రవ్వతో చేసుకుంటాము, ప్రసాదం చేసుకుంటాం, దాన్ని పెట్టి బూరెలు వేశారనమాట. ఇంకొంచెం పిండి ఉంది కదా అనేసి అందులోనే ఉల్లిపాయ పచ్చిమిరపకాయ కట్ చేసి ఇలాగ హాట్గా కూడా వేశారు. ఇప్పుడు మంచిగా టీ పెట్టుకుని ఈ మంచిగా పెట్టుకుంటే ఎలా ఉంటుంది అంటారు చెప్పండి. మీరు కూడా ఎప్పుడైనా ఇలా బూరెలు వేసినప్పుడు పిండి మిగిలితే కనుక ఇలా ఉల్లిపాయ పచ్చిమిరపకాయ వేసుకోండి, సూపర్ ఉంటుంది.